องไปที่ใด กระตากองข้าว กระตากองข้าวบ่ ปกติก็ใส่กระตายาง เอ้า ก็อยากเปลี่ยน อยากเปลี่ยน แล้วก็สิไปหาเห็ดละโงกจุ่มลุง ไปได้มื้อนี้บ่ได้ไถนาตากแดดบ่ บ่ได้ไถนาตากแดดบ่ แล้วแล้วเฮ้ย ว้าย ว่าจะเป็นเก่งไถนาตากแดดกันแล้ว พุ่นกุน บ่ได้เก็บลงเก็บลังแล้วเนาะ บ่ได้จมเก็บได้ คันเฮ็ดเวียกน่ะใครแน่ ไปเฮ็ดกับคุณก่อนนะ คันเฮ็ดเวียกน่ะบ่ได้เจ็บ เนาะ เออ คันกินแล้วมันเจ็บ เออ หูซะด้วย เออ คนหู อันนี้ถุงละ 20 บาทนะ บ่ ฉันเอามากินซื่อๆ ก็ซ้ำนี่ละมั้งเนาะ ถุงละ 20 บาท จ้า เรื่องของเรื่องก็คือพี่น้องว่าสิพากันไปให้ซองเบิ่งเห็ดเบิ่งหอน เอาให้เด้อ มันสิคือบ่ เออสิ โอ้ย ไปขึ้นเอาโลด อย่าฟ้าว สองถุง ไปขึ้นเอาโลด ไม่ ไม่เซียน มาซื้อมาสี่หยังเด้ เขาไม่เซียนเหมือนเจ้า ไม่เซียนก็ต่อยเอา ต้นมะม่วงเนี่ยเจ้าเซียนมากเลย เซียนตกใช่ไหม ทั้งกระโดด มาเรียบร้อยแล้ว มื้อเช้าเนี่ยเฮ็ดผมตับควายตับงัวไปหมดแล้ว ไปเฮ็ดแต่บัดติวชายจะประทานจะสีได้หักไปแล้ว ไปหมดแล้ว นางห้า จะไปบัดติวนะ ไปในเตา หม่องมันออก ถ่ายในโทรศัพท์เหรอเนาะ แล้วอิ่มซิมบ่ ข้อยเห็นแม่บักซอยได้จูบเห็ดโปะใหญ่สองจูบกับไป ลอกเข้าได้ และมิดอิ่มและซอยม้อยบ่ เอาไปหาอยู่บ้านพา มาเงินเงินเบิ่งพายดังๆ จับเอารถขึ้นเอาแดกกับซอย นางไปมาเบิดแล้ว โอ้ยกังได้ตี้ตี้ตี้แค่นั้นแหละ เปิดเพลงไป เอฟซีมื้อวานนี่ ตุ้ยตุ้ยไปไหน ตุ้ยตุ้ยคิดถึงตุ้ยตุ้ย โอ้ย ตุ้ยตุ้ยอีเวนต์เยอะค่ะ ตอนนี้งานอีเวนต์นางเยอะค่ะ ไปซื้อสมุกตำ เออ มีลูกจะสีปากกระจับ เอาต่อบ่ตอนนะ เออ เอาเพิ่ง อาจจะไปหาเนี่ย ไปหาอยู่บ้านทา บ้านทาก็ยังหา ยังบ่เคยไป โคกเฮานี่ก็สิมีโคกหาบ่บ้านทานั่น เนี่ยเขาไปหาที่อย่างเงี้ย ตาดมัวนี่ก็ได้จ้ะ จ้ะ คันว่าอีทูดว่านี่อยากตายโง่ๆ ก็ลงไปเอากระต่าไฟเลาะหัว ไปขุดลมในทงหน้ามานอนตายงาบๆ อยู่บ่ได้ยัง นี่ไปอาบน้ำทั้งช่องหนาวมาเว้านำหมู่ได้เดี๋ยวนี้ เราบ่ทันละไปบ่แม่เสี่ยว ยัง เพิ่นว่าเลี้ยงส่งเนาะ เลี้ยงส่ง เลี้ยงส่งกันนะสามมื้อพู้น เออ วันที่ 1 อีการมาเลี้ยงส่งเด้อ เมื่อคืนนี่บ่ ยังบ่ทันแม่นได้ ข้อยว่ายังบ่ทันได้แม่นเด้อเลี้ยงส่ง โอ้ย ถ้าฉลองวันเกิดให้เอื้อยสีซะก่อนจั่งไป ขนาดนั้นก็ได้ วันที่ 10 ว่างทางใจส่งกันนะสามมื้อก็บ่ฮอดจักเทื่อ สามมื้อก็ยังบ่ฮอด แหน่ก็ผิดหวังเลยพี่น้องเอ้ย พอดีเลยลงไปกินแกงหน่อไม้อีผู้เพิ่นไม่ลงผู้ เพิ่นนี่บอกว่า ถ้าเอาไป มีกรอกหมู เนาเว้าว่าคำเขาผมยังบ่มาส่งเสา เธอก็จนไป ตอนบ่ายสิไปเซิร์ฟๆ เบิ่งอยู่ว่าเห็นอีแขกว่าเธอเฮ็ดของหมู มื้ออื่นพุ้นแหละขนาดนั้นบ่มื้อนี้ก็ ง่างทางใจ ลูกนี้ได้แล้ววันนี้แน่ค่ะ แต่สิถามมึงหมูนางล้นนี่ยันมันแพงเด้อ อีห่าล้นมึงเด้อ มึงอย่าขายให้แพงเด้อ แพงแท้แน่นอนอีห่านี่มึงโลด กูสิบ่ซื้อยาคุมน้ำมันจักเทื่อ เฮ็ดกันห้างก็ไปหามาหมดแหละพี่น้องเอ้ย โทรลง ให้มันโล่งแห้งๆ อีบานนี้ออกอยู่แล้วเฮ็ด เนาะ โทรลงมาสีดยา โอ้ย อันนี้ก็เอะอะก็สีดยา คือคอยเว้า โอ้ เจ้าอยากสีดยาเป็นหยัง เป็นโรคหยัง ยาให้เลือดแปลงนะเฮ้ย เชื่อกันเศร้า ฉีดยาให้เลือดแปลง แล้วตกลงพวกเราจะนอนหรือว่าเราจะไปใช้ โอ้ย มืด พี่น้องเอ้ย ปรึกษาหารือกัน ทีมงานหาอยู่หากินบ่มา อันนี้จักสิหาไปหากินเฮือนใด เจ๊ตุ้ยได้เฮ็ด จังหวะชวนไปหาเฮ็ดนะ เอ้า ก็เข้าได้ ก็เข้าได้ ก็อยากไปสอบไปซ่อมตะวัน เขาได้อยู่บ้าน ว่าเจ๊ตุ้ยได้เฮ็ด กูให้เขาพูดแต่เฮิงว่าบ้านท่าเขาได้เฮ็ด กูไม่รู้ ในบ้านเฮาฝนบ่ตก จักสิไปทางใด เขาฝนตก ก่อนอื่นเนี่ยออกไปกินแกงหน่อไม้เฮือนต้อมซะก่อนนี่ ถ้าสิแกงหน่อไม้ ป๊าด มันสิพอบ่ เฮาก็สอง สี่ หก เจ็ดคนเลย หน่อไม้จัก อันผ้าออกเป็น เพิ่นสิจักแน่ เนาะ ชวนนี่เด้อ เอาไปอีหยัง ถ้าคนเอาหน่อกล้วยบ่ บ่ได้ ขาย ขายก็ขาย ซื้อก็ซื้อ หน่อกล้วยในใช้ในนาน่ะ ใน หน้านาง หน่อกล้วยอีหยัง ป่งหรือบ่ มันป่งหรือบ่ คอกมื้อนี้ก็ถ่าว่าสิเฮ็ดคอกหมูก็เซาเขาบ่มาส่ง พี่น้องเอ้ย ก็หาทางไปแต่ว่าเฮ้ย ปลูกพลาดมันสิบ่ตายบ่เฮ้ย ฝนบ่ตก ว้าย ก็บ่หด กล้วยมันสิตายบ่ กล้วยมันสิตายเด้ มันได้ปลูก โอ้ย สุดท้าย ถ่ายไปตุ๋ยบ้าง ให้นางพักผ่อนก่อน ทางนี้ก็โต อันเอฟซีก็ได้บ่ มันมาถ่ายบ่เห็นสิเข้ามาเบิ่ง โอ้ย งามเด้ เอฟซีตุ้ยๆ มีจักคน เข้ามาเบิ่งเด้อจ้า นี่สาวงามเมืองแขวงสะหวันนะเขต จ้า มาถ่ายละจ้า ห้องก็เว้นว่างจากงานอีเวนต์นะคะ สวัสดี อันทรง จ้า ไม่เห็นหน้า 3 วันแล้วจ้า แล้วเป็นยังไง สบายดีเหรอ สวยกว่าเก่าค่ะ แล้วเป็นอะไร ไปส่งน้องมานั่น ว่าจะได้ส่งเด้อ ส่งกันน่ะ 3 มื้อแล้วยังบ่ฮอดใสอยู่ อ้างทางใจ บ้านซุมเฮาน่ะกะ พี่น้องเอ้ย คันบ่มีทางไปแล้วก็เฮ็ดเซเว่อยู่ ไปหาย่างป่าเล่นๆ ที่แรกน่ะเว้ากันน่ะสิไปเลาะเบิ่งเห็ดจ้า เห็นเขาเอาลงเฟซหักจักแต่ปีใด นางพว่านางไปแล้ว นางเพิ่นมาน่ะ นางไปแล้วนางว่า นางไปไวโพดนางบ่เห็น นางไปเลาะมาหมดแล้ว เอานางกินเป็นภายในแหน่ ฮ้อน เออ จังไปไหมนะ ข้อยสิพาเจ้าไปเบิ่งกิ่งมัน ยังไปยังถือบ่ถือหม่องมันบ่จะ ไปนะ ถ้ามันให้ออกนะ ต้นมันข้อยก็เห็นนะนี่ มันบ่เห็นน้ำ เออ กูละคิดในใจเนี่ย คือจังว่าลีลอนอยู่เดี๋ยวนี้นะ มันบ่เป็นตาลีลอน ข้อยกินแล้วมันกระแดกคือนี่ นี่ เลี้ยวไปแล้วลังดำคุมุมคิมิมอยู่ หลับตาไปแล้วเดี๋ยวนี้นะ เห็ดเผิ่งนะ แล้วก็มาแกงน้ำแดงองตง อีห่ามึงเอ้ย กูอยากซดน้ำโคกๆเด้ เส้นยำดังกวาด จกเข่าลงไปพัน เออ คือนางเฒ่าปี เข่าแข็ง กินแกงเห็ดแซ่บๆ เพราะว่าเข่าแข็ง ไม่ได้อะไรจ้ะ ได้แต่หมากม่วงสุกค่ะ กินพี่น้องเอ้ย หาเห็ดก็ยังบ่ได้ กินหมากม่วงซะก่อน เอาบักแม่กระดูลงไปแกงใส่ ของผัวน่ะบ่ได้ซิกแตก ใส่ ต้องแยงแล้วมันไปจนเบิดคืนนี้นั่น ไม่ใช่แม่ขนุนนะ ยังบ่หลาบอยู่บ่ แล้วก็เขานั่น ของแยงเก่ามานะ แม่ขนุนในกองข้าว คั่วแล้วเลย ดูดแล้วมันย้อย คั่วแล้วกินเลยเฮ้ย ตีให้กูดู แม่ขนุนลง มันจะไข่เลยนะ เลยสิบ่ได้ขุดแหละพี่น้องเอ้ย มันสิเบิดก่อน ยังบ่ทันไข่หรอก มันยังเหี่ยวอยู่พวกนั้นเนี่ย คันขั่วเนาะนี่บ่ก้อยแล้วมันบ่เข้าเนื้อกับแซ่บ แต่เริ่มมันแล้วนะ ถ้าแกงก็ยังห้องอยู่เนาะ มันยังค้างอยู่บ่ มันไข่อยู่แล้ว ตัวไข่กับไข่เหรอฮะ โอ้ย มันเป็นนอนแล้ว แซ่บแต่ตัวแม่แล้วจักจั่น พุ่นลงไปเจ๊พุ่น เอาหยัง หน่อไม้ หน่อไม้มาปลูกนะปีนี้ จะเป็นเถ้าแก่สวนหน่อไม้แล้วจ้า ปีนี้นะ จ้า จะปลูกกัน จะปลูกหน่อไม้แล้วก็สิปลูกหมากขี้ดาแข่งกันบัด ปลูกแล้วฉันสิปลูกหมากหุ่ง ปลูกรถฉันสิทาขอกิน แต่อันนี้เอาน้ำเดี๋ยวออกมาแล้ว เอาออกปลูกเลยนะ ปาดพี่น้อง ตกมาปีนี้เพิ่นได้ก็คือทำธุรกิจของ ธุรกิจแท้บ่ มันสิบ่รวยตายบ่เฮ้ย ไผสิเป็นคนซื้อเฮ้ยบัด มีแต่ผู้สิขอกันกินนะ ขอกันกินเอง หน่อไม้ก็จะลง ขี้ดาก็จะลง ฉันก็สิขายทั้งหมู ขายทั้งขี้หมู ฉันก็สิไปขายขี้หมูให้เอื้อ คันหมูบ่เป็นราคา ฉันก็สิขายขี้หมูให้เพิ่ม สอบละ 30 30 ผม ข้อยสิขายสอบละ 35 คนกันเอง กันเอาขี้แกะมาลงก็ได้บักหลายๆ ขายโลด ขายหม่องเขาบ่ขาย เฮาสิให้น้องเอาขี้แกะลงมาให้ มัดเอา ขายหม่องหมู่บ่ขาย ขายหยัง ฉันขายให้ตัวเอง สามคนร้อยก็ยังบ่ได้ เจ้าอย่าว่าเจ้าบ่ได้งามคือดาด้าเด้อนาง เออ เจ้าบ่ได้สวยคือดาด้า คือโยชิ เห็นบ่ เอาเงินไปสามคืน มื้อนั้นจะสิได้ลบมาครับไป ก็ดึงคอยว่าอยู่หั่นบ่ เจ้าบ่ได้งามคือจีดาด้าเด้อ บ่ได้ได้ผัวได้แล้วงาม ธุรกิจอีกแล้ว กิฟต์ช็อปบ่เฮ้ย เราขายเครื่องกิฟต์ช็อป ขายเครื่องกิฟต์ช็อป เราสิรู้ ถ้าแม่นเฮาไปขายกิฟต์ช็อปนี่สิได้คือเราอยู่ เจ้าบ่ได้งาม เจ้าบ่ได้สวยคือโยชิ เจ้าสิไปหาขายกิฟต์ช็อป ปาขาเฮาหุ่นกัน แล้วกัน เฮาหุ่นกันขายกิฟต์ช็อป พยาบาลน้ำอยู่บ่จังเนาะ ขายยงขายยาพร้อม อย่าสไลด์หนีบ่เฮ้ย อย่าสไลด์ มันก็บ่ซื้อมากินนะเฮ้ย น้อยนะสิค่าขายโปรโมลูกเฮ้ย อันแก้ยังก็เจ็บเส้นเจ็บเอ็นนั่นก็มี เขาสิลงทุนไปหาซื้อเป็ดน้อย มานั่งขายกิน จีน่าและสิเป็ดกาบๆ อยู่หั่น เป็ดน้อยตัวละ 20 บาทนะ เรื่องมันดีมันออกไปเกือบเบอร์ 4 นั่น อ้าว กินข้าวกับหมากม่วงนี่แหละ กินข้าวนี่ เอาข้าวนี่กินนะ นั่นแหละเป็นซา ไอ้ตัวข่อยคือเม็ดแท้ บ่ได้ตัวข่อยคือเม็ดแท้ เม็ดตัวเองนะ ตัวข่อยได้แบบนี้ คันเป็นบุญบรรณาให้ปังกันสองมื้อ หากนางนะเอามาห้ามื้อ สี่มื้อนั่งเอานะ โพโพ ถ้าเสียงเอาที่นอนมันจังว่าพวกเฮ็ดหน้า เดี๋ยวแม่ไปเย็กไป เออข่าวคน ส่งกันแล้ว พันน้องสาวแล้วก็ยังบ่ไปอีกเลย เดี๋ยวด้วยข่าวเจ้าจะชืดเลย กายซะมันชื่อจะมันเป็นหัวโปกหัวเป็ดและโคโลเคเลอยู่นะ มันชื่อว่าชืดไว้ เธอเมื่อแล้วก็ลงวัด มันเก่า ชื่อเธอเมื่อแล้วก็ลงวง ตู้เขาพอดีตาย แล้วก็ฮุบไปลง ทราบง่าอยู่แล้วก็ลงวัดลงวง แล้วก็แจ้ง แล้วก็แจ้ง ไปก็คือกัน ทำมาล่าด่าข่อยว่า อีแม่เว้นบ่พาเว้นนะเด้จ้าดึงแกอยู่หั่นก็ได้ลงไป ทำมาล่าด่าข่อยว่าซั่นบ่เสี่ยวหุบปาก จะบอกก็ข่อยแนวใด ก็สมควรให้มันด่านั่นแหละ เว้าปลอดไปแล้วอยู่ เฮ้ย ลงไปแล้วก็มีหม่องพักรถแล้วก็มีแฮงแล้วก็ไปเต้นจน 6 โมงเช้านี่ยังอยู่หน้าเวที ยังมื้อเช้ายังแชทมาถ่ายรูปลังเบียร์มาสองสามลังบอกว่ามาแม่ จะบอกกับข่อยแนวใดเพิ่นว่าข่อยบ่มีหมู่นี่มาแม่ เฮาม่วนกันสามคน 6 โมงเช้านะ ยังเยิงๆ อยู่หน้าเวทีปูเลิก เฮาก็เคยนี่แหละสู่ วงดนตรีแจ้งนี่นะ มีแต่บุญบ้านอันนี้แหละ เช้ายังวะ ซ้ำหมอลำ 6 โมงเช้าข่อยยังอยู่ในกลางโต๊ะนาน ยังว่าทันได้แววออกซ้ำ พระสิเข้าเอ้ย เอ้า ม่วนบ่ล่ะแม่เสี่ยวดีเจ ม่วนดอก แล้วก็ออกแต่ให้แล้วก็ขึ้นเฮือนบักคิวอีกสักประมาณครึ่งชั่วโมง แล้วม่วนบ่ล่ะวง และมานอยู่ ครึ่งชั่วโมงแล้วก็เลิกมากินอยู่พี่เต้าตาย เต้าตาย ตายโคโลอยู่จนเขาเมื่อเบิดจนผ้าดังตื่นมา 4 ทุ่มอาจกำลังสิเมื่อ บัดคืนย้อนฟ้าดัง ตาย ตาห้องเติมเติมบอกอีน้อยว่าคือไปปิดโทรศัพท์ให้นางแน่ อ้าวค่ะ มาเบิ่งเด้อจ้า FC ตุ้ยตุ้ยจ้า ยังมีชีวิตอยู่จ้า มื้อเช้านางกันไปเลาะป่าแล้วจ้า บ่ได้เฮ็ดจักดอก เขาไปพวกมันก็เลยเมื่อเลย คันซ่าแบบว่าฝนมันตกแฮงมันเอาแล้วนี่นะเนาะ ออกแท้แน่นอนเฮ็ดนะ บ่แม่น ทางแต่เว้นพุ่น บ่แม่นโดนบ่จ้ะ ข้างพัดลมกับไปหา โอ้ย จะผู้ใดสิลัก หมู่บ้านนี่ ลักเซิงมันบ่ หมูกับบ่ซื้อบอกอีกครับซื้อกับบ่ซื้อ ออกเลขหมูบ่ อันเลขล่างนั่นอยู่ไทยมันออกเลขหมูแต่ 07 สี่ทุ่มไม่ค่อยเขาอยู่บ่เมื่อคืน บ่ บ่ได้ซื้อเลข ฝันบอกหมาน ลามอนน่ะคิดซะว่ามีปลาแดกเด้ เฮาก็ผ่อนอีทูไป มื้อวานนี่ มีปลาแดกเน่าเด้ ผ่อนนะคะ บ่ได้จ่ายหมดนะคะ ปีหน้าจังอีกสิจ่าย ซื้อจนมันถืก คนจังสิจ่าย ไป ลองหากินแกงหน่อไม้หน่อไม้ คือเฮือนตอมพุ่นล่ะพี่น้อง เพิ่นว่าสิพาไป โอ้ย สิรอดบ่คะ ฮ้อนปานนี้นะ กินแล้วสิไป เอาชีวิตบ่รอดเลย เดี๋ยวจังนั้น ข้อยสิพาไปจนสุด คันอันเช้ามาแล้วก็สิได้โง่เมือ ข้อยสิพาไปจนสุดขีด สุดขีด มันจังบ่อยากไปลำ ข้อยเลยสิใจขาดตาย คันว่ามันบ่ได้ก็สิอยากบืนไปหาสแต็กยังบ่ บ่นะคะ ให้นางตอบหมอบตอบใครแต่พลัง ไปตามคลิปหน้าพี่น้อง ไปหากินแกงหน่อไม้พุ่นแนวมันบ่ได้ซื้อได้หาได้ย่างได้เมื่อยพุ่น ทีมงานหาอยู่หากิน เลาะกินนั่นนี่แล้วมันจังมาน ไป ไป มา นอนแล้วบัดนี้ ไปกินอันนี้แห้งก่อน